มาแต่เก็บหมากม่วงพี่น้อง นี่ หมากม่วงจากต้นแม่ใหญ่เบสเองพี่น้อง พี่น้องเคยฮู้บ่ว่าแม่ใหญ่เบสเคยมีความหลัง พี่น้องทางบ้านก็คือสิคือกันเนาะพี่น้อง หลายๆ คนก็อาจจะพ้อแบบว่ามีความหลังหั้นนะ สมัยแต่กี้ตอนลำบากพี่น้อง สมัยยามลำบาก คุมื้อนี้ก็ลำบากอยู่ แต่ก็ดีกว่าสมัยแต่กี้พี่น้อง สมัยแต่กี้เนี่ยฮะ ตอนแม่ใหญ่เบสยังน้อยเนาะ ประมาณ 7-8 ปีเนี่ย คือเบิ่งหมากม่วงนี่ยังขี้ถี่กันพี่น้อง แต่ก็สมัยแต่กี้เนาะ แม่ใหญ่เบสไปนา แล้วก็มีสวน มีต้นหมากม่วงของพี่น้องใกล้เคียงหั้นแหละ แม่ใหญ่เบสก็มีน้องแน่เนาะ ก็พาน้องน่ะไปเก็บหมากม่วงเลยพี่น้อง เขาก็ยังฮ้ายเด้ สมัยแต่กี้น่ะเก็บหมากม่วงกันก็มีปัญหา แล้วก็ฮ้ายกันเนาะ ก็ดีคือกันพี่น้อง แบบว่าปัญหาในมื้อนั้นที่เขาด่าที่เขาเว้าให้เฮานะ มันเป็นแฮงผลักดันให้แม่ใหญ่เบสนะ มีสวนหมากม่วง คือตอนนี้ค่ะ แม่ใหญ่เบสบ่ได้คิดว่าสิขายหรือจั่งใดนะ เอาไว้ต้อนพี่ต้อนน้อง เวลาพี่น้องมายามนะ แม่ใหญ่เบสก็ให้เขาได้กินนำ คือเฮาบ่ได้คิดว่าขี้ถี่หรือจั่งใดหั้นนะ มีแต่ว่าไผอยากกินก็ให้กิน เฮาบ่ได้คิดถึงจุดนั้น แล้วก็บ่ได้คิดว่าสิปลูกเพื่อขายหรือจั่งใดเนาะ ถ้าว่ามันหลายเนาะ มันหลาย มีผู้อยากได้ เฮาก็ขายให้ ก็ขอบใจเนาะที่ว่า ตอนนี้แม่ใหญ่เบสมีต้นหมากม่วง แล้วก็สามารถขายให้พี่น้อง แบ่งขายให้พี่น้องเนาะ ก็พี่น้องที่ว่าเขาคิดเห็นเนาะ เห็นของแม่ใหญ่เบสหลาย เขาก็อยากซื้อ เขาก็บ่อยากขอพี่น้อง แบบเกรงใจกันหั้นนะ ก็ซื้อ เฮาก็บ่ได้ขายแพงเนาะ ก็ขายแบบราคาปันกันกินน่ะพี่น้อง นี่ อันนี้เป็นหมากม่วงต้น แล้วก็ที่มันสอดก้นจั่งซี้นะพี่น้อง ของแม่ใหญ่เบสมีหลายต้นนะ แต่ว่าตอนนี้ก็คือแบบน้องนุ่งมาหลิ้น เฮาก็ให้เอาเมือกินจั่งซี้นะ แล้วก็มันก็หลาย เฮาก็เอาไปขายนำ หรือว่าสิเฮ็ดหมากม่วงแผ่น ก็เบิ่งเฮ็ดหมากม่วงแผ่นก็คือสิบ่มีเวลาเฮ็ดพี่น้อง และที่สำคัญ คำดูถูกเหยียดหยามของคนสมัยแต่กี้เนาะ เฮ็ดให้แม่ใหญ่เบสมีแฮงปลูกต้นไม้กินหมากเนาะ ปลูกทุกอย่างที่เฮากิน กินทุกอย่างที่เฮาปลูก และอีกอย่างหนึ่งแม่ใหญ่เบสจะพาพี่น้องไปเบิ่งว่า เป็นพืชชนิดใดที่แม่ใหญ่เบสปลูกแล้วก็ได้กินแล้วพี่น้อง ไป เอาไปเบิ่งกันเลยพี่น้อง นี่พี่น้อง เป็นหน่อไม้ที่ทางแม่ใหญ่เบสปลูกเองพี่น้อง นี่ ตอนนี้ได้กินแล้ว หลายพร้อมพี่น้อง อันนี้จะเป็นหน่อไม้จากกอเลย เป็นหน่อไม้เลี้ยงน้องเด้อพี่น้องเด้อ แม่ใหญ่เบสบ่ได้คิดว่าเฮาต้องปลูกไว้ขาย ปลูกไว้กินก่อนพี่น้อง เฮาแบบมันหลายแฮง เฮาจะเอาไปขาย และเฮาก็ยังมีต้นกระทัน นี่พี่น้อง อันนี้ต้นกระทัน เฮาแต่งกิ่งเขาเพื่อเฮาสิได้ให้มันออกใหม่พี่น้อง เบิ่งนี่ อันนี้เป็นยอดใหม่แล้วเด้พี่น้อง นี่เป็นยอดใหม่แล้ว เฮาก็มาถ่าเบิ่ง เป็นต้นที่แบบพี่น้องหลายๆ บ่อนเนาะ ได้กินว่าซั่นซะ ได้กินช่วงที่ผ่านมา ถ้ามันบ่แล้งนี่คือได้กินตลอดนะพี่น้อง นี่ มีหลายต้นพี่น้อง อันนี้ก็จะมีต้นมะกล้วยที่เฮาปลูกไว้ ส่วนต้นนี้จะเป็นต้นมะม่วงที่แม่ใหญ่เบสเก็บขึ้นไปให้พี่น้องเบิ่งหน่วยมันนั่น นี่ อันนี้ก็จะเป็นต้นหัวสิไคพี่น้อง สมัยแต่กี้นั่นก็ยังเคยมีได๋ เคยมีประวัติบ่อนว่าทางหลังบ้านเฮาเนาะ เฮาก็ทุกข์ก็ยากแฮงจั่งซี้นะ แม่เลยพาปลูกหัวสิไคปะเมี่ยน พอปลูกหัวสิไคปะเมี่ยนมันหลาย สมัยแต่กี้นี่บ่มีไผได้ขายเด้พี่น้อง ทางแม่ใหญ่เบสเอาไปขาย คนก็ยังมาหาว่าเฮานี่หั่นไปลักหัวสิไคเขาเจ้ามาขายว่าซั่น พี่น้อง ประวัติแต่กี้หั่นนะ ความแบบ คนเฮาก็ลำบากอยู่แล้วเนาะ แต่ว่ายังมาถืกการเหยียบหยามจากคนอื่นนะ มันก็เลยเป็นแฮงผลักดันให้แม่ใหญ่เบสต่อสู้กับสิ่งที่เฮาเคยพ้อ จนเฮ็ดให้เฮาแบบ เฮาต้องมี แล้วก็เฮาก็ต้องเฮ็ดเพื่ออนาคตของเฮา แล้วก็ของลูกหลานพี่น้อง ทางเทิงน่ะสิเป็นต้นหมากสีดาพี่น้องเอ้ย กำลังเริ่มห่อแล้ว เริ่มห่อแล้วก็ตัดกิ่งเพิ่นแล้วพี่น้อง ตอนนี้แม่ใหญ่เบสก็มานั่งปอกพี่น้อง มานั่งปอกหน่อไม้ที่ตัวเองสับเมี่ยนนะ เพราะว่าคันสิบ่สับเมี่ยน เพราะมันหลายเด้ ก็เลยว่าสับไว้แล้วก็จะเอาไปเฮ็ดเป็นดองไว้กินหน้าแล้งพี่น้อง เป็นกำลังใจให้พี่น้องเนาะ ผู้ที่กำลังเริ่มปลูกพืชที่คิดว่าเอาไว้กิน เอาไว้แบบว่าเป็นต้นไม้ที่แบบมีอยู่ในเฮือนหั้นนะพี่น้อง ก็เป็นกำลังใจให้เด้อ ทุกๆ ต้นที่แม่ใหญ่เบส ทุกๆ ต้นที่เฮาปลูก ทั้งราชานนท์ฟาร์มเฮาปลูกนี่ คือแต่ละต้นมีประวัติความเป็นมาเบิดพี่น้อง ย้อนหยัง ย้อนหยังเนาะ ก็คือเป็นกำลังใจให้พี่น้องทางบ้านผู้ที่กำลังคิดอยากเฮ็ดเนาะ เริ่มปลูกไว้โลดพี่น้อง ปลูกต้นหนึ่งสองต้นก็ปลูกไว้โลด ปลูกไว้กินเองหั้นแหละ เฮาได้กินแล้วเนาะ มันหลายเฮาก็จั่งค่อยขาย บ่ต้องคิดว่าต้องปลูกขายพี่น้อง เริ่มปลูกไว้กินเองนี่แหละนี่ คือปลูกต้นไม้ 5 ปีก็คือได้กินแล้วพี่น้อง ถ้าว่าแบบไร่แบบปลูกแบบต้นไม้แบบธรรมชาติเฮาเนาะ 5 ปีก็ได้กิน ถ้าเฮาบ่ปลูกเลยนี่ 5 ปีคือเฮาบ่มีหยัง เฮาก็มีแต่ขี้ดินนั่นแหละพี่น้อง เป็นกำลังใจให้เด้อพี่น้องเด้อ